When the world's older, when we have learned, I pray someday we may yet live to live and let live someday. 포근한 봄 기운이 곳곳에 스미는 가운데 100년이 넘는 시간 동안 주변과 찾는 이들을 포근히 품어주는 곳이 있습니다. 단아한 모습의 한옥 한 채. 강화에 지어진 대한성공회의 두 번째 성당, 온수리 성당입니다. 조선에서 천주교가 100년의 박해를 받은 후 개항과 함께 선교의 자유가 주어지던 때 들어온 성공회. 병인양요, 신미양요를 겪으며 프랑스와 미국에게 적대감을 갖게 된 강화도민은 영국인과 영국의 성공회에겐 비교적 우호적이었는데요. 그렇게 강화도에서 성공의 선교가 조심스럽게 전파되기 시작했습니다. 당시 향교나 관청과 크게 다르지 않은 한국 건축 양식의 외관은 조선 사람들에게 위화감을 없애고 좀 더 친근하게 다가가기 위한 토착화의 일환이었는데요. 지붕과 벽면에 담백하게 새겨놓은 십자가와 같은 장식만이 성당임을 알려주고 있습니다. 내부는 서양의 바실리카 양식을 따랐는데요. 12사도를 상징하는 12개의 기둥 가운데 복도는 당시 남녀를 좌우로 나눠 예배드리는 경계가 되기도 했죠. Let wind blow, let fire burn, let sea 동서양 절충식의 우리나라 초기 교회 건물 모습이 보존된 가치를 인정받아 인천시 문화재로 지정된 온수리 성당. 이런 건축적 이유 외에도 이곳이 중요한 의미는 또 있습니다. daylight long fall as shadows call. Let truth stand tall for love's soft call for all. Let stars shine, let souls fly, let dawn break before us. Let day grow, let night fall for all the earth, for all on earth to breathe. 작은 언덕 위에 앉아 100여 년간 강화를 품어온 온수리 성당. 2004년 성당을 신축하며 예배 공간이라는 기능은 내어주었지만 성도들의 힘으로 세웠던 첫 성당의 의미를 간직하며 강화의 한 풍경으로 녹아들고 있습니다.
일제 강점기의 미국 하와이에서 우리 민족의 독립을 위해 헌신한 성공의 성직자 조광원 신부의 기념비가 그의 고향 강화도에 세워졌습니다. 광복절을 앞두고 신앙 선배들의 나라 사랑을 되새기는 좋은 기회가 되고 있습니다. 천수연 기자입니다. 일제 강점기인 1923년 당시 조선 성공회의 첫 선교사로 미국 하와이에 파송된 조광원 신부. 조 신부는 하와이로 건너간 우리 동포들에게 한글을 가르치며 민족 정신을 높였고 교회를 중심으로 독립운동 자금을 모아 상하이 임시정부와 광복군 등을 지원하는 데 앞장섰습니다. 태평양 전쟁이 발발한 1941년에는 사이판 전투에 종군 신부로 참전해 징병으로 끌려온 우리 동포들을 돌보는 데 힘썼습니다. 포로로 잡힌 동포들을 위하여 함께 포로 수용소에서 숙식하시면서 위로와 용기와 희망을 주셨던 신부님이셨음에 감사드립니다. 조광원 신부는 전쟁 후 일본으로 파송돼 일본인들을 신앙으로 섬기며 참 목회자로서의 모범을 보이기도 했습니다. 정부는 조광원 신부의 공로를 인정해 지난 1999년 건국훈장 애족장을 추서했습니다. 조 신부의 이 같은 나라 사랑과 기독신앙 정신을 기리기 위해 독립운동 기념비가 세워졌습니다. 조광원 신부가 나고 자란 강화도 온수리 성공회 성당에서 열린 제막식에는 교인들과 유가족, 지역 주민들이 참석해 신앙 선배의 자랑스러운 독립정신을 되새겼습니다. 나라를 사랑하고 내 고장을 아끼고 사랑하는 그런 계기가 되었으면 하는 것이 저희의 바람입니다. 온수리 성당 종탑 옆에 세워진 기념비에는 그의 사진과 함께 민족 독립을 위해 피 흘려 싸우겠다는 독립운동에 대한 강한 의지를 담은 어록을 새겼습니다. 우리 교회가 길이길이 나라 사랑하는 마음을 잘 간직하면서 살겠다. 그리고 우리의 신앙을, 신부님의 신앙을 본받아서 잘 이어가겠다 하는 그런 마음이라고 생각합니다. 하나님을 믿는 믿음으로 나라를 사랑하고 독립에 힘썼던 조광원 신부의 삶과 신앙이 광복절을 맞은 이 시대 기독인들의 본보기가 되고 있습니다. CBS 뉴스 천수연입니다. 마지막으로 강화의 항일운동은 종교를 빼고는 이야기할 수 없다. 강화 만세운동 대표자들 70%가 종교인이었고 이곳 온수리 성공회 역시 항일운동에 힘써왔다. 국가문화재인 온수리 성당은 1906년 성공의 3대 주교인 트롤로프 신부에 의해 건축됐으며 강화의 민초들이 힘을 보태 지은 최초의 성당이라는 점에서 그 유래가 깊다. 그리고 이곳을 대표하는 독립운동가들, 해외에서 독립자금을 모으며 임시정부를 지원했던 조광원 신부. 그는 조국을 위해 기꺼이 피를 흘리고자 했다. 그리고 항일운동을 이어오던 김여수 선생 역시 1945년 수감 중 옥사했다. 교회도 또 그리고 어떤 종교도 그 나라와 또 결의가 안고 있는 그런 아픔과 또 문제들 앞에 더 적극적으로 또 열심히 또 역할을 잘 감당해야 된다 하는 그런 생각을 더 갖게 됩니다. 온수리 성공회는 1898년에 강화 선교본부, 그러니까 강화읍에 선교본부가 있었는데요. 거기에 계시던 두 분, 한 분은 의사, 로스, 한국 이름은 노인산이라고 하는데 그 로스 의사와 그리고 한 분은 당시에는 그저 전도사에 해당하는 힐러리, 한국 이름은 길강준입니다. 두 분이 여기 지금 있는 곳은 아니고요. 여기서 가까운 곳, 한 직선거리로 1km 정도 떨어져 있는 난저울이라고 하는 곳에 처음에 이제 와서
그 진료를 시작하고 또 기도처를 만들고 해서 교회를 시작을 했습니다. 그런데 생각보다 이 지역 분들이 그 의사 선생님도 그렇고 힐러리 복음을 전하는 그분에게도 상당히 호감을 가지고 교회도 찾아가고 하는 바람에 교회가 생각보다 빨리 발전을 하게 되었습니다. 그래서 약간 난저울이라고 하는 곳은 그 뭐라고 할까요? 이 강화 길상에서는 온술에서는 좀 중심보다는 변두리였는데 거기에서 중심인 이 지역 온술이 지금 현 교회가 자리 잡고 있는 이 지역으로 불과 한 2, 3년 만에 새로운 터전을 마련하고 이곳에 이제 선교를 시작하게 되었습니다. 뭐라고 할까요? 좀 다른 지역에 있는 교회들하고 조금 색다른 모습이 있는데 이 지역은 그 지역 사회에 있는 교인들, 그 교인들의 헌신적인 노력으로 또 봉헌으로 성당을 지을 때도 교구 본부에서 큰 도움 받지 않고 교인들의 아주 자발적인 봉헌과 헌신으로 지금에 있는 이 한옥 성전을 세우게 되었습니다. 사실 난저울에서 이 지역으로 옮겨와서 조그맣게 한옥 성전을 지었는데 교인들이 너무 갑작스럽게 또 많이 늘어나는 바람에 그 작은 성전을 감당할 수 없었고 그 성전은 헐어서 당시에 넙성리교회 성전으로 옮겨서 다시 지었고 지금에 있는 저 성전은 1906년에 한옥 성전 27칸짜리 건물을 지으게 되었습니다. 굉장히 소박하고 또 뭐 서민적이라고 할 수 있을까요? 이런 건축 형태인데 그럼에도 불구하고 저 성전은 교인들의 자발적인 봉헌과 헌신 노력으로 지어졌다고 하는 그런 자부심을 가지고 있습니다. 이 지역에 오면서 가장 먼저 한 사업 역시 교회를 세우는 일이기도 했고 의료사업, 그러니까 진료소를 만들어 가지고 우리 로스라고 하는 의사께서 굉장히 아주 열심을 하는 바람에 당시의 기록을 보면 1년에 3,400, 500명 정도의 그 환자들이 오기도 하고 또 왕진에서 진료도 하고 이런 엄청난 그런 의료 사업을 하게 되었습니다. 그리고 힐러리라고 하는 분이 또 열심히 해가지고 교회가 굉장히 급속하게 발전을 하게 되었습니다. 그래서 불과 교회가 세워지고 또 진료소가 세우고 나서 가장 활성화된 것 중에 하나가 교육 사업이었습니다. 그래서 그 진명학교라고 하는 이름으로 이 지역에 그 배움이 부족한 우리 어린 자녀들 또 청소년들을 위해서 그 교육 사업을 하기 시작을 했습니다. 1909년도에는 이 지역 그 여성들을 위한 학교를 전용 학교를 세웠는데 성모 마리아 여학교였습니다. 이 성모 마리아 여학교 역시 여성들 당시에 한 7세부터 시작해가지고 17세까지 그 다양한 여성들을 위해서 여러 가지 산수라든가 또 봉제라든가 또 성경이라든가 다양한 역사라든가 이런 교육을 하는 그런 학교를 만들게 되었습니다. 당시 이 지역에 여성 전용 학교, 그러니까 여학교를 만들었다고 하는 것은 대단히 큰 의미가 있다고 생각을 할 수 있습니다. 또한 1928년에는 이 지역에 유치원이 생겼습니다. 신명 유치원이라고 하는 이름으로 유치원이 세워졌고요. 지역 어린이들, 이제 미취학 학생들을 위해서 세워진 유치원은 1936년에 당시에 획기적인 그 서양식 건물로 세워져서 이 지역 사회에서 그 어린이들 또 청소년들, 여성들을 위한 다양한 교육이 이 온수리 성공회를 통해서 이루어졌습니다. 앞서 말씀드린 그 진명학교라고 하는 그 학교는
그 일제 식민 시대에 탄압을 하고 또 이렇게 발전하는 것을 가로막아서 결국은 1920년도에 이 지역 가까운 인근에 있는 길상 보통학교라고 하는 이름으로 학교를 옮기게 되었습니다. 그래서 지금은 뭐 길상초등학교라고 하는데요. 길상초등학교가 지난번 100년을 맞이했는데 그 학교는 우리 온수리 성공회에서 운영하던 진명학교의 후신입니다. 그래서 지난번에도 100주년 기념 탑을 그 학교 군에다가 세우고 우리 온수리 성공회로부터 이 지역사회 초등교육이 시작되었다는 것을 이번에 확실하게 알리곤 하였습니다. 우리는 3.1운동 그러면 이제 일제시대 때 그 빼앗긴 나라를 되찾기 위해서 그 독립만세운동을 불렀던 유관순 열사를 자꾸 기억을 해내지만 사실은 강화 지역도 이 3.1 그 만세운동을 굉장히 아주 전국에서 가장 규모 있게 했던 그 지역이기도 합니다. 그래서 그 1919년 3월 18일 그 강화 지역의 장터에서 1만 명이 모이는 그 3.1 만세 운동을 했는데요. 그리고 그 다음 날에는 이 길상 지역, 길상면인데요, 여기가 길상 지역의 그 독립 만세 운동을 우리 성공회 앞마당에서 하게 되었습니다. 1919년 3월 19일 날 저녁 6시에 우리 온수리 성당 앞마당에다가 기다란 대나무에다가 태극기를 꽂고, 그리고 그 당시의 기록을 보면 인근 길상 지역에 있는 수많은 수백 명의 사람들이 모여서 만세 운동을 밤늦게까지 불렀다고 하는 그런 기록이 있습니다. 물론 불과 몇 시간 만에 일제 헌병이나 이런 그 공권력에 의해서 그 흩어지고 또 주동자들은 잡혀가고 했습니다. 이 길상 지역의 3.1 만세 운동 역시 그 당시에 우리 온수리 교회의 교인이었던 신태의 이런 분들이 주동을 하고 했다는 그런 기록을 가지고 있습니다. 결국 이 온수리 교회는 초창기에 지역의 요구에 부응했던 교회였던 만큼 그 빼앗긴 나라를 되찾기 위해서도 교인들이 나름대로 많은 노력을 했다 하는 것을 알 수 있고요. 그래서 지금도 우리 군에 보면 우리 온수리 출신으로 독립운동을 했던 그런 분의 비를, 그 다음에 묘지를 가지고 있습니다. 김여수라고 하는 마태라고 하는 청년은 당시에 여기에서 신앙생활하다가 나중에 인천 보통 상업학교를 다니면서 거기에서 뭐 역사 과목을 폐지하는 일제 항거하고 하는 그런 독립운동을 하다가 나중에 그 투옥이 되어가지고 그만 22살의 젊은 나이로 대전 형무소에서 옥사를 한 그런 일도 있고요. 그 다음에 우리 온수리 성공회 출신으로 우리 조광훈 노아 신부님은 하와이에서 그 독립운동을 하여서 지금도 우리 교회에 독립운동 기념비를 세우고 있고, 그리고 기념비는 없지만 우리 성공회 예전 신부님 중에 고성록 신부님이 계신데 그분의 아드님 또한 우리 온수리 지역 출신으로 독립 3개월을 앞두고 서대문 형무소에서 옥사를 하는 등 이렇게 그 지역과 나라를 위해서 정말 그 몸을 아끼지 않고 또 그 자유와 또 어떤 해방을 위해서 노력하신 이런 그 어르신들이 계신 교회라고 할 수 있습니다. 해방 이후에 6.25가 불과 몇 년 만에 나가지고 사실 1.4 후퇴 때는 이 황해도 북한 지역
있었던 우리 성공의 신자들이 강화로 많이 오게 되는데, 다른 교회들도 그렇지만 우리 온수리 교회도 이 북한에서 이렇게 피난을 나오신 분들을 이렇게 품 안고 또 기거할 곳을 제공한다든지 하는 그런 성공의 안에서 그런 함께 살아가는 모습을 보여준 교회이기도 합니다. 이후에 아까 말씀드렸던 그 신명 유치원 같은 경우는 나중에 이렇게 또 폐쇄되었다가 또 다시 70년대에는 또 다시 이렇게 복구되어서 유치원을 운영하다가 또 문을 닫아서 지금은 그렇게 유치원은 없지만 초창기에 그렇게 우리 선교사들이 이 지역을 위해서 또 복음을 실천하기 위해서 애썼던 것처럼 지금도 이 교회는 그런 노력을 꾸준히 해나가고 있습니다. 지금 우리 교회 안에는 이 지역사회를 위한 희망터라고 하는 그 그룹을 만들어서 지금 3가지 그 선교 활동을 하고 있습니다. 희망터 안에 첫 번째로는 공부방, 요즘은 지역아동센터라고 하는데요. 초창기에는 그냥 자그마한 공부방으로 시작을 해서 우리 교인들이, 젊은 교인들이 그 공부방을 이 지역 사회 어려운 이웃들을 위해서 공부방을 운영을 했고요. 지금은 그것이 발전이 되어서 지역아동센터라고 하는 이름으로 35명의 어린이들을 이렇게 수용하고 또 선생님들이 아주 애써서 헌신적으로 이 코로나 시대에 그 아이들을 돌보고 또 가르치고 또 품어안는 그런 역할을 하고 있습니다. 희망터의 이름으로 두 번째 하는 일은 지역의 그 뭐라고 할까요? 복지 사각지대에 있는 노인들, 그런 분들을 위해서 매주 수요일 날 이제 음식도 해서 대접하고 또 쌀이라든가 여러 가지 부식들을 이렇게 제공해 드리는 일을 지금 10년도 넘게 계속 해오고 있습니다. 요즘 코로나 기간이어서 밥을 해서 드리는 것은 규정상 못하고 있고요. 대신에 쌀을 드리고 또 부식들을 조금 더 많이 드리고 해서 요즘도 2주일에 한 번씩은 희망터를 통해서 지역사회에 어려움을 겪고 있는 어르신들을 위해서 지금 여전히 노력하고 애쓰고 있습니다. 그 다음에 이제 세 번째는 이 강화는 아무래도 섬이다 보니까 문화적인 그 혜택, 특히 어린이들에게 문화적인 혜택을 주는 게 쉽지 않았는데 우리 교회 젊은 세대를 중심으로 해서 그 강화 지역 어린이 합창단을 이렇게 운영을 하고 있습니다. 그런데 그 합창단은 그만 코로나로 인해서 이렇게 지금은 모일 수가 없고 하지만 여전히 우리가 새로운 힘을 가지고 또 코로나가 일정 정도 좀 지나가고 하면 그 합창단을 우리가 다시 모아서 어린이들에게 새로운 문화활동, 꿈과 희망을 주는 그런 역할을 꾸준히 해나가려고 생각을 하고 있습니다. 코로나가 이제 시작된 지 벌써 1년 6개월이 되었네요. 이제는 코로나 시대라고 해도 과언이 아닐 만큼 미래가 사실 불투명한 상황이라고 할 수 있는데요. 그래서 거창한 얘기를 드리기는 쉽지 않을 것 같습니다. 그동안 하고 있던 또 우리 그 초창기부터 120년 동안 해오던 이 선교 사업을 우리가 재정비하고 또 이 지역 사회에 속한 또 지역 사회를 위한 지역 사회가 바라보는 그런 교회, 그것을 다시 한번 재정립하는 목표가 가장 우선되어야 된다고 생각을 하고 있습니다. 다행스럽게도 이 온수리 성공회는
이 지역 주변 그 환경이 괜찮습니다. 여러분도 아시는지 모르지만 우리 성가 수녀에서 운영하는 그 노인 요양원 시설 안나의 집도 아주 가까운 이웃에 있고요. 우리 정신지체 장애아들을 위한 그 자활시설인 우리 마을을 이렇게 운영하고 계십니다. 그래서 저희는 지금 이 인근에 있는 우리 마을이나 안나의 집과 함께 이 지역 사회를 위해서 그 온수리 성공회가 그동안 해왔던 일을 잘 재정비하고 잘 이어가면 그것이 굉장히 큰 사명이라고 생각하고 있습니다. 그래서 그걸 더 내실 있게 더 잘 해나가겠다 하는 말씀을 드리고요. 또 한 가지는 이게 뭐 우리 교회 일이 아닐 수 있지만 저희는 강화 지역이 12개 교회가 있는데 그 12개 교회가 함께 지금 공동 사목을 하고 있습니다. 그래서 아요나 순례길을 함께 걸으면서 기도하는 그런 프로그램이라든가 또 지금 재정적 어려움을 겪고 있는 우리 강화 지역 교회들을 위해서 상호부조 사업도 열심히 진행하고 있습니다. 또 그리고 선교 활성화팀, 협동사업팀, 또 뭐 기도팀, 또 교육팀 이런 다양한 그 팀들을 운영하고 있는데 우리 온수리 성공회는 이 강화 지역의 그 12교회의 가장 규모가 있는 교회로서 또 그런 그 사명을 감당하는 교회로서 그 일을 더 선두에 서서 더 열심히 해나가는 일, 그것이 우리 온수리 성공회가 가지고 있는 선교 비전이 아닐까 이렇게 생각을 합니다. 온수리 성공회는 문화재, 우리 한옥 성전과 한옥 사제관을 가지고 있습니다. 100년이 훨씬 넘은 저 귀한 어떤 자산, 또 그리고 지금 우리가 늘 성찬례를 드리고 있는 이 베드로 성전, 그 다음에 이 인근에 있는 이 자원들 굉장히 아름답고 또 넓고 풍요롭습니다. 그래서 이 온수리 성공에 관심 있는 분들이 계시다면 함께 오셔서 신앙생활 하시고 또 이 시설과 자연을 함께 누리신다면 좋겠습니다. 언제나 환영하고 언제나 초대하겠습니다. 여러분과 가까운 곳에 성공회가 있습니다.